హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పావ్స్ డ్రీమ్స్ ఎక్స్ప్లోరర్. ఈరోజు మీరు చూస్తున్నారు దుబాయ్ హార్బర్. అంటే ఇది ఒక క్రీక్ హార్బర్, ఒక ఐలాండ్ లాగా ఉంది. ఇది ఒక ఎంట్రన్స్. మేము ఈవినింగ్ 5 o'clock అలా వెళ్ళాము. అంటే నైట్ వ్యూ బాగుంటుంది హార్బర్ అని చెప్పి వెళ్ళినాము. ఇది నైట్ వాక్ ప్లేస్. 30 minutes వాక్ చేయొచ్చు అండ్ 1 kilometer డిస్టెన్స్ ఉంటుంది. సో ప్లే ఏరియా కూడా ఉంది పిల్లలు ఆడుకోవడానికి, అండ్ హార్బర్ షిప్పింగ్ ప్లేస్ కూడా ఉంది. కూర్చొని మనము వ్యూ ఎంజాయ్ చేయొచ్చు అండ్ వీ కెన్ హ్యావ్ సమ్ స్నాక్స్ ఇక్కడ. అంటే ఫుడ్ కోర్ట్స్ అవన్నీ కూడా ఉన్నాయి. వాటర్ దగ్గర నుంచి చూడొచ్చు మనము. ఇది రెసిడెన్షియల్ వాక్ ఏరియా. బిల్డింగ్స్ అన్నీ చూస్తున్నారా, ఇవన్నీ రెసిడెన్స్ బిల్డింగ్స్. సో వాళ్ళు ఇక్కడికి వచ్చి వాక్ అండ్ పిల్లల్ని ఆడిపించడానికి ప్లేస్ ఇది. అండ్ ATMs అవైలబిలిటీ ఉన్నాయి. ఈవినింగ్ వాక్కి మాత్రం చాలా బాగుంది. అన్ని రెసిడెన్షియల్ బిల్డింగ్స్ అండ్ చూడడానికి చాలా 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 అంటే అసలు చాలా బాగుంది. ఇది 1/2 hour వాక్ యాక్చువల్గా, కానీ అక్కడ వాక్ చేయడంతో పాటు కిడ్స్ ఆడుకోవచ్చు, ఎంజాయ్ చేయొచ్చు. సో అరౌండ్ 1 to 2 hours స్పెండ్ చేయొచ్చు. నైట్ ఫోటోగ్రఫీకి చాలా బాగుంది అండ్ ఫ్యామిలీతో వచ్చి స్పెండ్ చేయొచ్చు కాసేపు. దూరం నుంచి మీకు బుర్జ్ ఖలీఫా కూడా కనిపిస్తుంది. మస్తు ఎంజాయ్ చేస్తాను. అరౌండ్ 30 minutes to 40 minutes వాక్. బట్ నేను 2 గంటలు స్పెండ్ చేసిన. మస్తు అనిపించింది నాకు. ఇక్కడ ఒక గేట్ కూడా ఉంది, కానీ దానికి పాస్వర్డ్ ఉంది. మనం లోపల పోనీకి ట్రై చేయొచ్చు, కానీ పాస్వర్డ్ ఉండేసరికి అలౌడ్ లేదు కాబట్టి అక్కడ నుంచి వ్యూ చూసాను. ఇక్కడ ఒక డిఫరెంట్ వే ఆఫ్ సెట్టింగ్ ఉంది. అక్కడ కూర్చొని మనము స్నాక్ టీ చేయొచ్చు. అండ్ సేమ్ అట్లాంటి ప్లేసెస్ మనకు ఒక 5-6 కనిపిస్తాయి. ఇది దగ్గర నుంచి, దూరం నుంచి వ్యూ కూడా చూసాను నేను ఎలా ఉంది అని చెప్పి. ఇక్కడ సపరేట్ కిడ్స్ ప్లే ఏరియా కూడా ఉంది. సో కిడ్స్ని తీసుకెళ్తే చాలా బాగా ఎంజాయ్ చేయొచ్చు. అండ్ సెక్యూరిటీ కూడా చాలా ఉంది. అండ్ ఎవ్రీ మూమెంట్ వాళ్ళు అబ్జర్వ్ చేస్తున్నారు, ఎవరు మాస్క్ వేసుకున్నారు, వేసుకోలేరు, అండ్ వాళ్ళ బిహేవియర్ ఎట్లా ఉంది అని చెప్పి ఎవ్రీథింగ్ వాళ్ళు అబ్జర్వ్ చేస్తూనే ఉన్నారు.
ఒక ఆటో ఉంది అండ్ ఈ ఆటోలో చెట్లు ఉన్నాయి. సోల్ గ్రీన్ అనే రెస్టారెంట్ అంట ఇది. ఇక్కడ ఒక సైకిల్ మీద చెట్లు ఉన్నాయి. ఈ రెస్టారెంట్కి ఒక సింబల్ ఇది సోల్ గ్రీన్ వేటు. ఈ లోపల ఇది రెస్టారెంట్ ఉంది. చాలా పెద్ద ఉంది లోపల, కానీ లోపల ఎవరు కూర్చోట్లే, సోషల్ డిస్టెన్స్ అని. ఇక్కడ ఫస్ట్ ఫ్లోర్లో కూడా ఉంది. అందరు బయటనే కూర్చున్నారు, ఎందుకంటే వ్యూ ఎంజాయ్ చేస్తూ బయట కూర్చున్నారు అందరూ. ఇక్కడ ఎంజాయ్ చేసుకుంటూ తింటున్నారు. కొంతమంది ల్యాప్టాప్స్ పెట్టుకున్నారు, పిల్లలు ఆడుకుంటున్నారు. బాగుంది రెస్టారెంట్ చూడడానికి, డిఫరెంట్ లుక్ ఉంది. ఆటో నేను ఫస్ట్ టైము దుబాయ్లో చూద్దాము. ఇక్కడ బోట్ రెంటల్ అని ఉంది, అంటే ఇక్కడ పోయే బోట్స్ కోసము ఇది రెంటల్ అంట. ఇక్కడ రాసింది ఏది ఎంత కాస్ట్ ఏంటి అని చెప్పి, ఎంత లోపలికి వెళ్ళొచ్చు ఏంది రాసింది. అండ్ ఏ उसका व्यू है, कितना चार्ज करते हैं? ओके okay, full bridge, full canal, okay, 700. How much time it will take? 2 hours. Okay, చూస్తున్నారా, ఇది మొత్తం పోవడానికి 2 hours అంట. 750 dirhams అంట. ఇగో ఇది టైప్స్ ఆఫ్ బోట్స్. ఇక్కడ ఉంది బోట్ రెంటల్. స్కూటర్స్ ఉన్నాయి చిన్న పిల్లలకి, సైకిల్ టైప్ స్కూటర్స్. అండ్ వీళ్ళు రెంటల్ ఇస్తారు. ఇది రెంట్కి ఎంత కాస్ట్ అడుగుదాం మనము. డాల్ఫిన్ టైప్ ఉంది, కార్ టైప్ ఉంది. ఇక్కడ రాసింది 30 dirhams 15 minutesకి. డాల్ఫిన్ అయితే 15 dirhams 15 minutesకి. ఇక్కడ ఒక లేడీ ఉంది. అండ్ ఇక్కడ ఒక రెస్టారెంట్ కూడా ఉంది తినడానికి, పిజ్జా రెస్టారెంట్ ఇది. సో అందుకని కిడ్స్ ఎక్కువ ఉన్నారు ఇక్కడ ఆడుకోవడానికి ఈ హార్బర్లో. ఇది ఒక ఐలాండ్, హార్బర్ ఐలాండ్. సో సూపర్ ఉంది క్రీక్ హార్బర్. మీరు కూడా వచ్చి విజిట్ కావచ్చు. ఇక్కడ చూస్తున్నారా, ఐ లవ్ యుఏఈ. మనము హైదరాబాద్లో చూస్తాం ఐ లవ్ హైదరాబాద్ అని, సేమ్ వే. కానీ ఇక్కడ హార్బర్ కార్నర్లో ఐ లవ్ యుఏఈ అని ఉంది. బట్ ఇది కిడ్స్ ఆడుకునే ప్లేస్. చూసారు కదా దుబాయ్ క్రీక్ హార్బర్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ పావ్ డ్రీమ్ ఎక్స్ప్లోరర్. థ్యాంక్స్ ఫర్ వాచింగ్.